আসসালামু আলাইকুম। সন্ধ্যাতে আফা আইস্যি, চা দিতে গিয়া দেহেদ্দে, মানে দিয়ে চা দিয়ারে আইস্যি। আঁই চাই দুইয়ান চিতল ফিডা বানাইয়ুম আজি। অনেক দিন অই বানাই যে। ও মা, ফিডা এক্কান দিয়ারে আঁই কুলো নু, আঁই মা আবার যাইয়েরে চাইদ্দে চুলা ন জ্বলের। গ্যাস গেইয়ে গই। এই গ্যাস গেইয়ে দে এহন প্রায় 9:30টা বাজের। এহন ফইজ্জন্ত আইজো গ্যাস ন আইয়ের, এহন আঁর ফোয়া ছোড এক্কিনি চা বেশি হায়। আমার মাথা ব্যথা করতেছে, কেমন তো সে কিনা তো ইনফ্রারেড চুল উগ্গা আছে। চুলা বাইর গইজ্জি, বাইর গরি বয়াই দি, কিন্তু চুলার কেন তার অনরার লাই শেয়ার গইজ্জুম, তারর ইত কি অইয়ে ইয়ান আঁই ফরে শেয়ার গইজ্জুম, আগে একটু চা বানাই ফেলাই। এই যে আবাসিক হারাতে হারাতে গ্যাস গেইয়ে গই, হুনি ন ফারি আঁই। এতক্ষণ অইয়ে ন আইয়ের, হারন ন বুঝিলাম কি। এই চুলা কিন্নিলাম নাই, এই 4 বছর আগে মনে অয়, এই আবার চন্দ্রিমার 1 নম্বর রোডত থাকতে, ইয়ানত বেশি গ্যাসর সমস্যা দিত। একদিনে ফুরা 3 দিন ন আইয়ে গ্যাস। তো এই যেদিন আইন্নি, এদিনত্তুন 3 দিন ন আইয়ে। একদিনে ফুরা সকাল অইতে চুলা জ্বইল্লে যে রাইতর 10টা ফইজ্জন্ত। কাঠ বইজ্জে, কাঠ এক্কান ফুরাই গেইয়ে গই। আর কাঠর কি অবস্থা আল্লাহ হইত্তারে। নাকি দেইক্কুম দে কাঠ শেষ অই বই থাকে, চা এক্কান হাইতাম যাই। আল্লাহ মালুম কি অয় হই ন ফারি। আঁই আসলে ইউজ গরন ভুলি গেইয়ি গই। অইলে গরে আঁর ফোয়ায় চালু গরি দি গেইয়ে। যাক, আলহামদুলিল্লাহ, বউত হতক্ষণ সময় লাইগ্যে। বউত প্রায় মানে 12 মিনিটর ঊর্ধ্বে সময় লাইগ্যে, তাও 800 হিট দিয়েরে, এহন আঁই 200 গরি দি, উতারে আবার চুলত ফরে বুলি। গেলে গ্যাসে ডিস্টার্ব অইলে কেন অইবো, হন অইবো, বড় অইলে ডিস্টার্ব গইত্তে দে, হনোদিন ন গরে, আরেকবার গইজ্জিল, ভাত আধা ফুডত, হনো মতে ভাত্তুন ফুডইলাম। আঁত্তুন বিরক্ত লাই, ইবার তার এক্কান ইন্দি কিনি গলি গেইয়ে দে লার, প্যাকেটর ভুতর কি অইয়ে হই ন ফারি। বউত টেনশন লাগের। বউত বিরক্ত লাগে না আসলে। অফ গরি দি, যে একটু গরি রে মানে একটু চা হাইয়ুম, তাও মানে কারেন্ট নাই। কিন্তু আঁর এই চুলত এই তারত ইত কি অইয়ে ইয়ান হনো বত্তে ন বুঝির, গলিয়েরে, মানে গলি যারগই আর কি। ইয়ান তো গলি যাইলে আর চুলত তো হনো মূল্য নাই আর কি। চুলত আর চালাইতে পাইত্তাম ন, ইয়ান টেনশন গরির। তো এই আলহামদুলিল্লাহ, যাক, হনো বত্তে হন আর কি, কিন্তু আঁর তো বউত বিরক্ত লাগে। লাইন দিয়ানোর সাথে সাথে একরকম উগ্গা ফোড়া গন্ধ লাগে, তো লাগে যে কেন গলি যারগই ফানলা তার। আচ্ছা, ঠিক আছে, তইলে ওকে, আসসালামু আলাইকুম, দোয়া গইজ্জন বেক্কুনে। ওকে, আল্লাহ হাফেজ।